އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބޭފުޅުންނަސް ވަރަށް އުފާވެރި މި ދުވަސްތަކެއް އެދެ. މިއަދު އަޅުގަނޑު މިއުޅެނީ ކިޔާލަދޭން ތިބޭފުޅުންނަށް މިހާރު ޖިމްއަށް ގޮސް ވޯކައުޓް ކުރައްވާ ބޭފުޅުންނަށް ވަރަށް މި ކަމުދާ މި ސަޅި ވޯކައުޓެއް ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ހަމަ ނިންމާލާ މި ގެޔަށް ދެވޭނެ. މާ ގިނަ އިރު ޖިމްގަ ހޭދަކުރާކަށް ނުޖެހޭނެ. މިހާރު މި ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އަސްލު ބިޒީކޮށް މި އުޅުއްވަނީ. އެހެންވީމަ ވާގޮތަކީ ވީހާވެސް ކުރުކޮށް މި ސަޅި ވޯކައުޓެއް ވެއްޖެ އަޅުގަނޑު ހިތަށް އެރީ ތިބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް ކަމުދާނެ އަޅުގަނޑު އެނގޭ ވަރަކުން ކިޔާލަދޭނީ. ތިބޭފުޅުން ހަމަ ވޯކައުޓް ހަދާނީ ހަފްތާއަކު ތިން ދުވަހު ހަދާނީ. ހަފްތާއަކު ތިން ދުވަހު ހަދާއިރު މި ޖިމްގަ ހޭދަކުރައްވާ ގާތްގަނޑަކަށް 1 ގަޑިއިރާ 20 މިނެޓު ވަރު ކަމަށް ބަލާ. އޭރަށް ހަމަ ބަރާބަރު ވާނެ. ދެން ތިބޭފުޅުން ވޯކައުޓް އަބަދުވެސް ފައްޓަވާނީ ހަމަ ފައިގެ މި ކަސްރަތު. ދެން ކަކުލު ހުޅު ކަހަލަ އެއްޗެއްގެ މައްސަލަ ނެތިއްޔާމު ތިބޭފުޅުން ހަމަ ފުރަތަމައިނުންވެސް ފައި މި ޓްރޭން ކުރާއިރު ފައްޓަވާނީ މި ސްކޮޓްސުން. އެކަމަކު ބާ ކޮނޑަށްލައިގެން ހަދާ ސްކޮޓްސްއެއް ނޫން ތިބޭފުޅުން ހަދާނީ. ޑަމްބެލް ގޮބްލެޓް ސްކޮޓްސް ތިބޭފުޅުން ހަދާނީ. ކޮންމެ އެކްސަސައިޒެއް ތިބޭފުޅުން ކުރާނީ ހަމަ މި ހަތަރު ސެޓު. އެއީ ފައިގެ މި ކުރިމަތީގެ މަސްގަނޑަށް ފުރަތަމަ ހަދާނީ ޑަމްބެލް ގޮބްލެޓް ސްކޮޓްސް، ދެން ލެގް ޕްރެސް މެޝިން އިނިއްޔާމު މި ޖިމްތަކުގަ މި ލެގް ޕްރެސް އަނެއް ހަތަރު ސެޓު. އޭރުން އެވީ ފައިގެ އަނެއް ކުރިމަތީ މަސްގަނޑަށް އަށް ސެޓު. ދެން ފައިގެ ފަހަތު މަސްގަނޑަށް ހަދާނީ މި ސްޓިފް ލެގް ޑެޑްލިފްޓް، ލެގް ކާލް. ހަމަ ކޮންމެ އެކްސަސައިޒަކުން ވެސް ހަތަރު ސެޓު. އޭރުން އެވީ އަށް ސެޓު. ދެން އެ ދެ އެކްސަސައިޒް ނިމުނީމަ ދެން ތިބޭފުޅުން ހަދާނީ މި ޝޯލްޑާގެ އެކްސަސައިޒް. ޝޯލްޑާ ތިބޭފުޅުން ހަދާނީ މި ހަތަރު ސެޓު ސްޓޭންޑިން މިލިޓަރީ ޕްރެސް ނުވަތަ ސީޓެޑް ޑަމްބެލް ޕްރެސް ހަދާފަ، ދެން ހަތަރު ސެޓު ހަދާފަ ސްޓޭންޑިން ލެޓަރަލް ރައިސް ތިން ސެޓު ހަދާނީ. އޭރުން އެވީ ކޮނޑުގެ މަސަލްއަށް ހަތް ސެޓު. ދެން ނިންމާލަމުން ތިބޭފުޅުން ހަމަ އެ ދުވަހު ހަދާނީ ސްޓޭންޑިން ކާފް ރައިސްގެ ތިން ސެޓު. ދެން ނިންމާލާފަ 20 މިނެޓުގެ ކާޑިއޯ ހަދާފަ އެއްކޮށް އެ ދުވަހު ނިންމާލާނެ. ދެން އަނެއް ދުވަސް ހަމަ އެއްކޮށް ރެސްޓު ނަގާނެ. ރެސްޓު ދުވަހު ތިބޭފުޅުން ހަމަ މި ރަނގަޅަށް އެއްކަ ޕްރޮޓީން އިންޓޭކް މި ކުޑަކޮށް މަތިކޮށްފަ ބަހައްޓަން ޖެހޭނީ. މި އަޅުގަނޑު އަބަދުވެސް މިހާ ބުނަމުން ދާހެން މި ހަށިގަނޑުގެ ބަރުދަނުގެ ކޮންމެ ކިލޯއަކަށް 1 ގްރާމް ޕްރޮޓީން މަދުވެގެން ހަމަ ކެވޭތޯ ތިބޭފުޅުން މި ރެސްޓު ދުވަހު ވެސް ހަމަ ޓްރައި ކުރަން ޖެހޭނެ. ދެން ނިދި، ރޭގަނޑުގެ ނިދި ހަމަ އެންމެ މަދުވެގެން 6 ގަޑިއިރު ނިދޭތޯ ތިބޭފުޅުން މި މަސައްކަތް ކުރައްވަން ޖެހޭނެ. އޭރަށް މި މަސަލް ގްރޯތު މި އަންނަނީ. ދެން އެއްދުވަސް މެދަށް ރެސްޓު ނަގާފަ ދެން އަންނަ ދުވަހު ތިބޭފުޅުން ޓްރޭން ކުރާނީ މި މޭގެ މަސްތަކުގެ ކަސްރަތު، މި ޗެސްޓް އެކްސަސައިޒް. މި ޗެސްޓް ފައްޓާނީ މި ޗެސްޓް ޕްރެސް، މި ބާއިން ނުވަތަ މެޝިނުން ވިޔަސް ނުވަތަ ޑަމްބެލުން ވިޔަސް ޗެސްޓް ޕްރެސް ހަތަރު ސެޓް، އިންކްލައިން ޕްރެސް ތިން ސެޓް، ދެން ޑަމްބެލް ފްލައިސް ތިން ސެޓް ނުވަތަ ޕެކް ޑެކް ފްލައިސް ތިން ސެޓް. ދެން ނިމުނީމަ ހަމަ އެދުވަހު ޓްރޭން ކުރާނީ މި ބައިސެޕް. ބައިސެޕަށް ހަދާނީ ސްޓޭންޑިން ބައިސެޕް ކާލް ހަތަރު ސެޓް، އިންކްލައިން ޑަމްބެލް ކާލް ތިން ސެޓް. ދެން ނިމުނީމަ އަނެއްކާވެސް ހަމަ އެދުވަހު މި 20 މިނެޓުގެ ކާޑިއޯއެއް މި ހަދާފަ ނިންމާލާނެ. ދެން ޗެސްޓު ހަދާ ދުވަހު ތިބޭފުޅުން ބަނޑުގެ ކަސްރަތެއް ވާނެ ކުރަން. އެ މި ޖިމްގަ ކުރަންޏާމު އެންމެ ރަނގަޅުވާނީ ކޭބަލް ކްރަންޗަސް ހެދިއްޔާމު 15 ފަހަރުގެ ތިން ސެޓް ހަދާނެ. ހަދާފަ ނިމިގެން ދެން ހަމަ ކާޑިއޯ ހަދާފަ ނިންމާލާނެ. ދެން އަނެއްކާވެސް ޖެހިގެން އަންނަ ދުވަސް ރެސްޓު ކޮށްފަ ދެން އަންނަ ދުވަހު މި ޓްރޭން ކުރާނީ ބުރަކަށީގެ މަސްތައް. ބުރަކަށްޓަށް ހަދާނީ ލެޓް ޕުލް ޑައުން ހަތަރު ސެޓް، ވަން އާމް ރޯ ތިން ސެޓް، ދެން ސީޓެޑް ރޯ ތިން ސެޓް. ހަދާ ނިންމާލާފަ ހަމަ އެދުވަހު ޓްރޭން ކުރާނީ ޓްރައިސެޕްގެ މި ޓްރޭނިން. ޓްރައިސެޕަށް ތިބޭފުޅުން ހެދިޔާމަ އެންމެ ރަނގަޅުވާނީ ޖިމްއެއްގަ ޓްރޭން ކުރަންޏާމު މި ސްޓޭންޑިން ކޭބަލް ޕްރެސް، ޓްރައިސެޕް ޕްރެސް ޑައުން ހަދާފަ، ހަތަރު ސެޓް ކޭބަލް ޕްރެސް ޑައުން ހަދާފަ ދެން މި ޑަމްބެލް ކިކްބެކް ހަދާނެ. ހަދާ ނިންމާލާފަ ހަމަ 20 މިނެޓު ކާޑިއޯ ހަދާނެ. މި ވޯކައުޓްތަކަކީ ދެން ހަމަ އާންމުކޮށް ހަމަ ވަރަށް ރަނގަޅު މި މަސަލް ގްރޯތް ލިބޭ ވޯކައުޓްތަކެއް. މި އަޅުގަނޑު އެކްސްޕީރިއެންސް ކޮށްފަ ހުރި މި ވޯކައުޓްތަކެއް. މި ދެން ތިބޭފުޅުން އެއްކަ އެހާ ގިނަ އެކްސަސައިޒް އެއް މަސަލް ގުރޫޕަކަށް ހަދާކަށް މި ސިކުނޑީގަ ނުގެންގުޅުއްވާތި. އެއީ މިކަންތައް ކުރާ ގޮތެއް ނޫން. މާ ގިނައިން ހަދައިގެން އަދި މި ރީތި ހަށިގަނޑެއް ނުވަތަ މި މަސަލްއެއް ބިލްޑެއް ނުކުރެވޭނެ. އޭގެ ބަދަލުގަ ހަމަ ރަނގަޅު ފޯމުގަ ރަނގަޅަށް ހެދޭވަރަށް ބަހައްޓާ މި ރަނގަޅު ރެޕް ރޭންޖެއްގަ ރަނގަޅަށް އެއްކަ މި ސިކުނޑިއާ މަސްތަކާ ގުޅުވައިގެން ޓްރޭން ކުރީމަ ހަމަ މަޑުމަޑުން އޭގެ ޒާތުގަ އެއްކަ މަސަލް ގްރޯތު އަންނަމުން ގޮސް ހަމަ ގާތްގަނޑަކަށް 8 މަސް ދުވަސް ތެރޭ ތިބޭފުޅުންގެ ބޮޑީ ހަމަ ވަރަށް ބޮޑު މި ޗޭންޖެއް ވެފަ މި އިންދާ ހަމަ ފެނިގެން ދާނެ. ދެން ހަމަ އެއާ އެއްކޮށް ތިބޭފުޅުން ވިސްނަން ޖެހޭނެ އަޅުގަނޑު އަބަދުވެސް މި ކިޔާހެން ވޭޓް ޓްރޭނިން ހަދާއިރު އަދި ހަމަ އަމްދުން ހަމަ ޕްރޮޓީން ކާވަރު ތިބޭފުޅުން ހަމަ ގިނަ ކުރަން ޖެހޭނެ. ތިބޭފުޅުން އެއްވެސް ވަރަކަށް މި ހާސްވާކަށް ނުޖެހޭ އިނގޭތޯ. މި ސިއްހީ ގޮތުން އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތިއްޔާމު. ޕްރޮޓީން އަޅުގަނޑު މި ދަންނަވާ ވަރަށް މި ހަށިގަނޑުގެ ބަރުދަނުގެ ކޮންމެ ކިލޯއަކަށް 1 ގްރާމް ޕްރޮޓީން ނެގިޔަސް ހަމަ އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން. އެއްވެސް ކަހަލަ ހާސްވާކަށް ނުޖެހޭނެ. އެހެންވީމަ އެގޮތަށް ޕްރޮޓީން ނަގަވާ. ދެން ޕްރޮޓީން ތިބޭފުޅުން ހަމަ ނަގާނީ ކުކުޅު ބިސް ވަރަށް ފައްކާ ޕްރޮޓީނެއް. ކުކުޅު ބިހުން ނެގޭނެ. ދެން އަޅުގަނޑު މި ކާން ބޭނުން ކުރާ ހުރިހާ ވައްތަރެއްގެ މި މަސް މި ޕްރޮޓީން ނެގޭނެ. ދެން އަނެއް ކުކުޅުން ވެސް ތިބޭފުޅުން ބޭނުމިއްޔާ ނެގޭނެ. ދެން ތިބޭފުޅުން މި ކާއިރު އަބަދުވެސް ވިސްނަވާތި އިނގޭތޯ. ޕްރޮޓީން ކޮންމެ ކެއުމަކަށް މި ލެވޭތޯ ބަލާތި. މި މަދުވެގެން 20 ގްރާމް ޕްރޮޓީން މި ކޮންމެ މީލެއްގަ އެކުލެވާ ލެވޭތޯ ބަލާތި. އޭރަށް ހަމަ ވަރަށް ބަރާބަރަށް ޕްރޮޓީން މި ދުވަސް ނިމޭއިރު އެއްކޮށް ހަމަކޮށްލެވިފަ އިންނާނެ. ދެން މި މަސުލްއަކީ ހަމަ މި ހުރިހާވެސް އެއްޗެކޭ. މަސުލް ކޮޅެއް ގަޔަށް އެރީމަ ތިބޭފުޅުން ހަމަ ބައިވަރު ބަލިތަކުން ހަމަ ދުރުކޮށްދީ، ހަމަ ބައިވަރު ސިއްހީ ގޮތުން ބައިވަރު ފައިދާތަކެއް ތިބޭފުޅުންނަށް ވެގެންދޭ. އެހެންވީމަ ހަމަ ކޮންމެހެނެއްވެސް ތިބޭފުޅުން ހަމަ ވަގުތު ހޯދައިގެން އެބަ ޖެހޭ އިނގޭތޯ ހަމަ ވެއިޓް ޓްރޭނިން ހަމަ ޕްރޮގްރާމެއް ހަފްތާއަކު ތިން ދުވަހު އެންމެ މަދުވެގެން ހަމަ ހަދަން. އޭރަށް ތިބޭފުޅުންނަށް ހަމަ ވަރަށް ރީތި މި ޓޯން ހަށިގަނޑެއް ތިބޭފުޅުން ހަމަ އެއް އަހަރު ދުވަސް ތެރޭ ހަމަ ލިބިގެންދާނެ. އެހެންވެ އަޅުގަނޑު ހިތަށް އެރީ މި ވީޑިއޯ ކޮޅުގަ ތިބޭފުޅުންނަށް މި ވޯކްއައުޓް ކޮޅަކާ އެއްޗެހި މި އައިޑިއާ ކުޑަކޮށް ކިޔާދިނީމަ ތިބޭފުޅުން މި ކުޑަކޮށް މި އައިޑިއާ ނަގައިގެން ކޮށްލަން ފަސޭހަވާނެ. އެހެންވީމަ އަޅުގަނޑު މި ތިބޭފުޅުންނަށް ކިޔާދިނީ. އަނެއްކާވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ އާ ވީޑިއޯ ކޮޅެއް ތިބޭފުޅުންނަށް މި ގެނެސް ދިނުމުގެ އުއްމީދު އަޅުގަނޑު މި ވީޑިއޯ ކޮޅު ނިންމާލަން. ވައްސަލާމް ޢަލައިކުމް.